بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: وإذ قال ربك للملائكة إني جاعل في الأرض خليفة، قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك، قال إني أعلم ما لا تعلمون. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ވަނީ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގަ ޚަލީފާވެރި ބޭކަލަކު ލެއްވުމަށް، ނުވަތަ ބިމުގަ ޚަލީފާއެއް ލެއްވުމަށް އިރާދަ ކުރެއްވި ހިނދުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ޚަބަރު މަލާއިކަތް ބޭކަލުންނަށް ދެއްވި ވާހަކަ. އެބޭކަލުންނަށް އެކަމުގެ ޚަބަރު ދެއްވުމުން، އެބޭކަލުން ވިދާޅުވަނީ، أتجعل فيها من يفسد فيها. އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބިންމަތީގަ ފަސާދަ ކުރާނެ ބަޔަކު ލައްވަނީތޯއޭ؟ އަދި ލޭއޮހޮރުވާނެ ބަޔަކު ލައްވަނީތޯއޭ؟ ويسفك الدماء ونحن نسبح بحمدك ونقدس لك. ތިމަން ބޭކަލުން އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަސްބީޙަ ކިޔާ ޙަމްދު ކުރާ ޙާލުގަ ވަނިކޮށް. އަދި އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، ونقدس لك، އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރަނިކޮށް. قال إني أعلم ما لا تعلمون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތައް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވަމޭ. އާދެ، މި އާޔަތާ އަދި މިއާ ގުޅިގެން އައިސްފަވާ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމަށް، އަދި އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމަށް ފަހުގަ ދެން ކަންތައްތައް އައި ގޮތުގެ ވާހަކަ. އެއްވެސް ޙާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވީކީ، އަޅުގަނޑުމެން މި ޒަމާނުގަ އަޅުގަނޑުމެން މި ދެކޭ ގޮތަކަށް ނޫން. ނުވަތަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ބައެއްކަހަލަ ބާޠިލް ފޮތްތަކުގަ، ބައެއްކަހަލަ ބާޠިލް ފިރުގާ ފޮތްތަކުގަ ލިޔެފަ މިވާ ގޮތަކަށް ނޫން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެވުނީކީ. ސައިންސާ އަދި މިނޫންވެސް އަޅުގަނޑުމެންގެ ދަރިން ކިޔަވާ ބައެއްކަހަލަ ފޮތްތަކުގެ ތެރެއަށް ބާޠިލް ފަލްސަފާގެ ވާހަކަތައް ވައްދާފަވާ ގޮތަކަށް ނޫން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެވުނީ. އިވޮލިއުޝަން ތިއަރީއާ ޑާވިނިޒަމް މި އެއްޗެހީގަ އެ ބުނެފަވާ ގޮތަކަށް ނޫން އެއްވެސް ޙާލެއްގަ. އާދަމް ޢަލައިހިއްސަލާމް އެއީކީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންގެ މި ބުނާ މި ބާޠިލް ފިރުގާތައް، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފެތުރިފާ މިވާ ބާޠިލް މި ފިރުގާތައް، މި ފަލްސަފާތަކާ އެއްގޮތަކަށް ނޫން. ޖަންގަލީގަ ދިރިއުޅުނު ރާމާމަކުނު ނުވަތަ އެ ރާމާމަކުނާ އެއްފަދަ އެއްޗެހިތަކެއް ދުވަސްވީވަރަކަށް ބަދަލުވަމުން ބަދަލުވަމުން އައިސް، އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤުވެގެން އައީކީ ނޫން، ނުވަތަ އިންސާނުން އުފެދިގެން އައީކީ ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާފައިވާ ގޮތް ވަރަށް ރީތިކޮށް، ވަރަށް ތަފްޞީލްކޮށް ކީރިތި ޤުރުއާނުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قال يا إبليس ما منعك أن تسجد لما خلقت بيدي. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއަތްޕުޅުން ޚަލްޤު ކުރެއްވެވި ފަރާތަށް ސަޖިދަ ކުރުމަށް އޭ އިބިލީސޭ ކަލެޔަށް މަނާކުރީ ކޮން ކަމެއް ހެއްޔޭ؟ މި އާޔަތަށް ބަލާލާއިރުގަ ޢިލްމުވެރިން މި އާޔަތުން ނަންގަވާ ދަލީލް ކުރައްވާ އެއްކަމަކީ، މި އާޔަތުގަ އެބަވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވެވީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއަތްޕުޅުންކަން. އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް އަދި އާދަމް ޢަލައިހިއްސަލާމަށް ދެއްވި ވަރަށް ބޮޑު ޝަރަފެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވި ނަމަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއަތްޕުޅުން ނޫން އެހެން ގޮތަކަށްވެސް ޚަލްޤު ކުރުމަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ. ނަމަވެސް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި މާތް މަތިވެރި ޝަރަފެއް، އަޅުގަނޑުމެން އިންސާނުންނަށް ދެއްވި މާތް މަތިވެރި ޝަރަފެއް އެއީ އަޅުގަނޑުމެންގެ ބައްޕަ އާދަމް ޢަލައިހިއްސަލާމް، އާދަމް ޢަލައިހިއްސަލާމް އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ދެއަތްޕުޅުން ޚަލްޤު ކުރެއްވެވުން. بِيَدَيَّ ޢަރަބި ބަހުގަ މި ގޮތަށް މާނަކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ މާނަޔަކީ ތިމަންނަގެ ދެއަތުންނޭ. އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީކުރައްވަނީ ތިމަން އިލާހުގެ ދެއަތްޕުޅުންނޭ ޚަލްޤު ކުރެއްވެވީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ އިލާހުގެ ދެއަތްޕުޅުން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވެވި. އަދިވެސް މީގެ އިތުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްވަނީ، އިމާމް އަޙްމަދު ރިވާކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް، ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ އަދި މިނޫން ވެސް ޢިލްމުވެރިން މި ޙަދީޘް ބަސްފުޅު ޞައްޙަ ކުރައްވާ. އަދި މި ޙަދީޘް ބަސްފުޅު އަބޫ ދާވޫދު، ތިރްމިޛީ މި އެންމެހާ ބޭކަލުން ވަނީ ރިވާ ކުރައްވާފަ. އެ ޙަދީޘް ބަސްފުޅުގެ މާނާގަ އަންނަނީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވެވީ ބިމުން ނެގުނު ވެލި މުށަކުންނޭ. މުޅި ބިމުގެ ހުރިހާ ތަނެއް ހިމެނޭހެން، މުޅި ބިމުގެ ހުރިހާ ތަނެއް ހިމެނޭހެން ބިމުން ނެގުނު ވެލި މުށަކުންނޭ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވީ. އެހެންކަމުން، فَجَاءَ بَنُو آدَمَ عَلَى قَدْرِ الْأَرْضِ، ކޮންމެ އާދަމުގެ ދަރިޔަކުވެސް އެކި އެކި ކުލަކުލާގަ، އެއްބަޔަކު ހުދުކުލާގަ، އަނެއްބަޔަކު ރަތްކުލާގަ، އަނެއްބަޔަކު ކަޅުކުލާގަ އައިސްވަނީ އެހެންވެގެންނޭ. އަދި ހެޔޮ މީހުންނާ، ނުބައި މީހުންނާ، ގޯސް މީހުންނާ، ފަސޭހަ މީހުންނާ، މި ފަދަ އެކި އެކި މީސްތަކުން އައިސްވަނީ އެހެންވެގެން ކަން މި ޙަދީޘް ބަސްފުޅުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބިމުގެ ހުރިހާ ތަނެއް ހިމެނޭ ގޮތަށް ނެންގެވި ވެލިމުށަކުން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވިކަން މީ އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅުން އެނގިގެންދާ ކަމެއް. ހަމަ އެއާއެކީގަ މި ޙަދީޘް ބަސްފުޅުގަ މިވާ ވެލިމުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި ވެލި ނެންގެވި ވެލި ތަފާތު އެކި އެކި މަރުޙަލާތަކަކަށް ބަދަލު ކުރެއްވިކަން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إِنَّ مَثَلَ عِيسَىٰ عِندَ اللَّهِ كَمَثَلِ آدَمَ خَلَقَهُ مِنْ تُرَابٍ. ޢީސާ ޢަލައިހިއްސަލާމުގެ މިސާލަކީ އާދަމުގެފާނުގެ މިސާލެއް. އެ ކަލޭގެފާނު ޚަލްޤު ކުރެވިގެން ވަނީ ތުރާބުންނޭ، ވެލިންނޭ. އެ ވެލި ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެހެން ގޮތަކަށް ބަދަލު ކުރެއްވިކަން ބަޔާން ކުރައްވާ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وَبَدَأَ خَلْقَ الْإِنسَانِ مِنْ طِينٍ. އިންސާނާ ޚަލްޤު ކުރެއްވުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ފެއްޓެވީ މަށިންނޭ. މަށި ޢަރަބި ބަހުގަ މި ކިޔަނީ ހިކިކޮށް ހުންނަ ވެއްޔަކަށް ނޫން. މަށި މި ކިޔަނީ އެއީ އޭގަ ތެއްކަން ހުންނަ ވެއްޔަށް. ނުވަތަ އޭގަ ތެއްކަން ހުންނާނެ ވެލީގެ. އެހެންވެ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްކަލަ ވެލި އެޔަށް ފެން ލައްވަވާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ވެލި ބަދަލު ކުރެއްވެވީ އެ މައްޓަށް. ދެން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފަނީ މި މަށީގެ ޙާލަތު އަދި އިތުރަށް ބަދަލުވެގެން ދިޔަކަން. إِنَّا خَلَقْنَاهُمْ مِنْ طِينٍ لَازِّبٍ، مِنْ طِينٍ لَازِبٍ. ހަމަކަށަވަރުން ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ އިންސާނާ ހެއްދެވީ ތަތް ލާ މަށިންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅަށް ބަލާލީމަ އެނގިގެން އެބަދޭ، އެ މަށި ﷲ ސުބްޙާނަހު ވަތަޢާލާ طِينٍ لَازِبٍ، އެ طِينٍ لَازِبٍ އެ ޙާލަތަށް، ތަތްލާ މަށީގެ ޙާލަތަށް އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ މަށީގެ ޙާލަތު ބަދަލު ކުރެއްވިކަން. ދެން އެއަށްފަހުގަ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އަނެއްކާވެސް އެއްކަލަ މަށީގެ ޙާލަތު ބަދަލު ކުރައްވަނީ. އެގޮތުން ވަޙީ ކުރައްވާފަނީ، وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ صَلْصَالٍ مِنْ حَمَإٍ مَسْنُونٍ. مِنْ صَلْصَالٍ مِنْ حَمَإٍ مَسْنُونٍ މި ކިޔަނީ ތަޣައްޔަރު ވެފަވާ ކަޅުކުލައިގެ ކިސަޑުން އުފެދިގެންވާ މަށްޔެއް. އެ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ މަށީގެ ޙާލަތު ބަދަލު ކުރެއްވެވި އަނެއްކާ ތަޣައްޔަރު ވެފަވާ ކަޅުކުލައިގެ ކިސަޑު އެކުލެވިގެންވާ މަށީގެ ޙާލަތަށް އޭތި ބަދަލު ކުރެއްވެވި. ދެން އެއަށްފަހުގަ އޭގެ ޙާލަތު އަލުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބަދަލު ކުރައްވަނީ އެހެން ޙާލަތަކަށް. އިންސާނާ ފުރާ ފުރިހަމަވެގެން އަންނަ ޙާލަތަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބަދަލު ކުރައްވަނީ. އޭގެ ކުރިން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ އެއްކަލަ މަށި އެ ކިސަޑު ކަޅުކުލައިގެ ހުރި މަށި ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަނެއްކާ ބަދަލު ކުރެއްވިކަން. خَلَقَ الْإِنسَانَ مِنْ صَلْصَالٍ كَالْفَخَّارِ. މުށިތަކެއް ފަދަ ހިކި މަށިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދެވި. ދެން އެއަށްފަހު މި މަށީގެ ޙާލަތު އަނެއްކާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލު ކުރައްވަވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުރާ ފުރިހަމަވެގެންވާ އިންސާނެއް ގޮތުގައި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ލެއްވި. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ونفخ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރޫޙުފުޅު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ ރޫޙުން އެ މަށިގަނޑަށް ފުމެލެއްވީމަ ދެން ފުރިހަމަވެގެންވާ އިންސާނެއްގެ ސޫރާގަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެވިގެން އައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވެވި. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ އިބިލީސަށާ، އިބިލީސަކީ މަލާއިކަތެއް ނޫން، ނަމަވެސް މަލާއިކަތު ބޭކަލުންގެ ސަފުގަ ހުރި އެ މަޖިލިހުގަ އިބިލީސާ އަދި މަލާއިކަތް ބޭކަލުންނަށް އެވަގުތު އެތަނުގަ ތިބި އިބިލީސާ މަލާއިކަތް ބޭކަލުންނަށް މި އަމުރު ކުރައްވަނީ. أمر الله تعالى إبليس والملائكة بالسجود لآدم. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فسجد الملائكة كلهم أجمعون. ހުރިހާ މަލާއިކަތް ބޭކަލުން އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދައަށް ތިރިވިއޭ. إلا إبليس أبى أن يكون مع الساجدين. އިބިލީސް ފިޔަވައި. އިބިލީސް ބޮޑާވެ، ކިބުރުވެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދި އޭނަ ސަޖިދަ ކުރުމަށް ދެކޮޅު ހެދި. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވަނީ ކީއްވެގެންތޯ އިބިލީސް އެގޮތަށް ޢަމަލު ކުރީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ހިނދުގަ ކީއްވެގެންތޯ އޭނަ ސަޖިދަ ނުޖެހީ؟ ދެން އިބިލީސް ޙުއްޖަތް ޤާއިމް ކުރުމުގެ ގޮތުން އިބިލީސް މިބުނަނީ، قال ما منعك ألا تسجد إذ أمرتك. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް އަމުރު ކުރި ހިނދުގަ ސަޖިދަ ކުރުން ތިބާޔަށް މަނާ ކުރީ ކޮން ކަމެއް ހެއްޔޭ؟ قال أنا خير منه خلقتني من نار وخلقته من طين. ތިމަންނަޔަކީ މާ ހެޔޮވެގެންވާ ފަރާތެކޭ. ތިމަންނަޔަކީ މާ ހެޔޮވެގެންވާ މީހެކޭ އާދަމް ޢަލައިހިއްސަލާމަށްވުރެ. އެކަލޭގެފާނު އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވެވި މަށިންނޭ، ތިމަންނަ ޚަލްޤު ކުރެއްވެވި އަލިފާނުންނޭ. އެހެންވީމަ، ތިމަންނަ އަލިފާނުން ޚަލްޤު ކުރެވިގެން ވީތީ ތިމަންނަ މާ މާތްވެފަ މަތިވެރިވީމައޭ ތިމަންނަ އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ނުކުރީ. މިތަނުގަ އަޅުގަނޑު ބަލާލަންޖެހޭ މުހިއްމު ކަންތައްތަކުގެ ތެރޭ ފުރަތަމަ ކަމަކަށް މި އަންނަނީ، މި ސަޖިދަ ކުރުން އަސްލު ހަގީގަތުގަ އަމުރުވެވިގެންވީ ސަޖިދަޔަކީ އެއްވެސް ހާލެއްގަ އަޅުކަމުގެ ގޮތުން ވެވުނު ސަޖިދައެއް ނޫން. އިޙްތިރާމް ކުރުމުގެ ގޮތުން މާތްކުރުން ނުވަތަ މަތިވެރި ކުރުމުގެ ގޮތުން ކުރެވުނު ސަޖިދައެއް މި ސަޖިދަޔަކީ. އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ އަޅުގަނޑުމެން މި ސަޖިދަ ކުރާ އުސޫލަކުންނެއް ނޫން. އިޙްތިރާމުގެ ސަޖިދައެއް ގޮތުގަ ކުރެވުނު ސަޖިދައެއް މި ސަޖިދަޔަކީ. މި ސަޖިދަ މިގޮތަށް ކުރަން އަމުރު ކުރެވުނު ހިނދުގަ ފުރަތަމަ ކަމަކަށް ޝައިޠާނާ ނުވަތަ އިބިލީސް މިވަނީ ފުރަތަމަ އުރެދިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅެއް އައިސްފިކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އޮތީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވުން. ނަމަވެސް، ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް ފުރަތަމަވެސް ނުކިޔަމަންތެރިވި. އެއީ އޭނަ ކުރި އެންމެ ފުރަތަމަ އޭނަ ކުރި ގޯސްކަމަކީ، އޭނަ ހެދި މިސްޓޭކަކީ، އޭނަ ކުރި ގޯސްކަމަކީ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އުރެދުން. ދެން އަދި ހަމަ އެއާއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރުމުން ކީއްވެތޯ އޭނަ ސަޖިދަ ނުކުރީ ސުވާލު ކުރުމުން އޭނަ ބުނަނީ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް އުރެދެން އޭނަ މެދުވެރި ކުރި ސަބަބެއްކަމުގަ އޭނަ މި ބުނަނީ އޭނަގެ ބޮޑާކަން، ކިބުރުވެރިކަން. އެހެންވެގެން އެ ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުރެދުނީ. އަދި ބޮޑާވި، ކިބުރުވެރިވި، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުފުރުވި އޭނަ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެ އިބިލީސް ބޭރު ކުރެއްވި. ދެން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤުވެގެން ދިޔުމަށްފަހުގަ ކަންތައް ވެގެން ދިޔަ ގޮތް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާއިރުގަ އެއީ އެކަލޭގެފާނަކީ އެއީ ބިމުގަ ޚަލީފާވެރި ބޭކަލެއްކަމުގަ ލައްވާނެ ވާހަކަ އަޅުގަނޑުމެން ވާނެ ބަޔާންކޮށްފަ. ހަމަ އެއާ އެކީގަ މަލާއިކަތް ބޭކަލުން ވިދާޅުވެފަވަނީ، ބިމުގަ ފަސާދަކޮށް އެތަނުގަ ލޭއޮހޮރުވާނެ ފަރާތެއް ޚަލްޤު ކުރައްވަނީތޯ ނުވަތަ ލައްވަނީތޯ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إني أعلم ما لا تعلمون. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތައް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. ހަމަ މިއާ އެކީގަ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދަސްކޮށްދެއްވެވި އެންމެހާ ތަކެއްޗެއް ކިޔާ ނަންތައް. އެ ނަންތައް ދަސްކޮށްދެއްވުމަށް ފަހުގަ މަލާއިކަތް ބޭކަލުންގެ ކުރިފުޅުމަތީގަ، މަލާއިކަތް ބޭކަލުންގެ އަރިހުގަ މި އާދަމް ޢަލައިހިއްސަލާމް އަމުރު ކުރައްވަނީ އެ ތަކެއްޗެއް ކިޔާ ނަންތައް ބަޔާން ކުރުމަށް. އެހިނދު އެކަލޭގެފާނު އެ ތަކެތީގެ ނަންތައް ބަޔާން ކޮށްދެއްވި. ހުރިހާ ތަކެއްޗަކަށް ނަން ކިޔާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރެއްވި އެތަކެތީގެ ނަންތައް ބުނުމަށް. ނަމަވެސް އެބޭކަލުންނަށް އެކަން ކުޅަދާނަވެގެން ނުވި. ދެން އެއަށްފަހުގަ އާދަމް ޢަލައިހިއްސަލާމް އެތަކެތީގެ ނަންތައް ބަޔާން ކޮށްދެއްވެވި. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޣައިބުގެ ޢިލްމު ދެނެވޮޑިގެންވާކަން އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ނޭނގޭ ކަންތައްތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާކަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނުގަ ބަޔާން ކުރެއްވި. ދެން އެއަށްފަހުގަ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމަށް އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވެވި ސުވަރުގޭގަ ދިރިއުޅުމަށް. وقلنا يا آدم اسكن أنت وزوجك الجنة وكلا منها رغدا حيث شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވެވި އާދަމް ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޙައްވާ ޢަލައިހިއްސަލާމް އެ ދެބޭކަލުންނަށް ސުވަރުގޭގަ އުޅުމަށް އަދި ނަމަވެސް އެބޭކަލުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ މި ގަހުން ފަރިއް ނުކުޅުއްވައްޗޭ. އެ ގަހާ ކައިރި ނުވައްޗޭ. ولا تقربا هذه الشجرة فتكونا من الظالمين. އެ ގަހާ ކައިރިވެއްޖެ ކަމުގަ ވަނީނަމަ ތިޔަބޭފުޅުން ވާނީ އަނިޔާވެރިންގެ ތެރެއިން. ތިޔަ ބޭކަލުން ވާނީ ތިޔަ ބޭކަލުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާއެއް ދޭ ބޭކަލުން ކަމުގައި ތިޔަ ބޭކަލުން ވާނީ. އެ ގަހާ ކައިރި ނުވައްޗޭ. ދެން ޝައިޠާނާ އޭނަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވެވީމަ، އެންމެ ފުރަތަމަވެސް އޭނަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަމުރަށް ނުކިޔަމަންތެރިވުމަށްފަހުގަ ރަޙްމަތުން ބޭރުކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޗެލެންޖު ކޮށްފަ އޭނަ އާދަމުގެ ދަރިން މަގުފުރައްދާނެކަން. އޭނަ އެންމެ ފުރަތަމަ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުނު ދުވަހުން ފެށިގެން، އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމް އެ ދެބޭކަނބަލުން ސުވަރުގޭގަ ދިރިއުޅުއްވަން ފެށި ދުވަހުއްސުރެން ފެށިގެން އޭނަ ވަނީ ޢަދާވަތްތެރިކަން ފާޅުކޮށް. އޭނަ މަޑެއް ނުކުރޭ އާދަމުގެފާނުގެ ދަރިފަސްކޮޅު އަންނަންދެންނެއް. އެ އާދަމުގެފާނާ ހަމައަށް އޭނަ ވަނީ އެކަން ފައްޓާފަ. އެގޮތުން ގޮސް އެއްކަލަ ޝައިޠާނާ މި އަންނަނީ އާދަމް ޢަލައިހިއްސަލާމް އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ އަރިހަށް. އައުމަށްފަހުގަ މި ބުނަނީ، وقاسمهما إني لكما لمن الناصحين. ފުރަތަމަ ކަމަކަށް، وقاسمهما، ފުރަތަމަ ކަމަކަށް ހުވާ ކުރަނީ. ދެން އެއަށްފަހުގަ إني، ހަމަ ކަށަވަރުން އޭނަ ބުނަނީ، ހުވާ ކުރުމަށްފަހުގަ، ގަންދީ ހުވާ ކުރުމަށްފަހުގަ ދެން އޭނަ މި ބުނަނީ، إني، ހަމަ ކަށަވަރުން، لكما لمن الناصحين، ހަމަ ކަށަވަރުން ތިމަންނަޔަކީ ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށްޓަކާވާ، ތިޔަ ދެބޭކަލުންނަށްޓަކާވާ ނަޞޭޙަތް ދޭ މީހެއްކަމުގައި، ރަނގަޅު ނަޞޭޙަތް ދޭ މީހެއްކަމުގައި. މިގޮތަށް އައިސް ޝައިޠާނާ އާދަމް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ވަސްވާސް ދިނީ ނުވަތަ މަގުން އެއްކިބާ ކުރުމަށްޓަކާ އެ ދެ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމަށްޓަކާ މަގުފަހި ކުރި. ފުރަތަމަވެސް ހުވާކޮށް، އަދި އެއާއެކީގަ ތައުކީދު، އެޔަށް ވަރުގަދަކަން ބާރުދީ މިބުނަނީ، إني، ހަމަކަށަވަރުން ތިމަންނަޔަކީ ތިޔަ ދެ ބޭކަލުންނަށްވާ ނަޞޭޙަތް ދޭ މީހެކޭ. ދެން އެއަށްފަހުގަ މި ޝައިޠާނާ މިބުނަނީ، އެ ގަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ދެ ބޭކަލުން ކައިރި ނުވުމަށް އަމުރު ކުރެއްވެވި ސަބަބު ތިޔަ ދެ ބޭކަލުންނަށް އެނގޭ ހެއްޔޭ؟ ތިޔަ ދެ ބޭކަލުންނަށް އެ ގަހާ ކައިރި ނުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ސަބަބަކީ، އެއީ، އެ ގަހުން ފަރިއްކުޅުއްވާފި ކަމުގަ ވަނީނަމަ، ތިޔަ ދެ ބޭކަލުން ވެގެން ދާނެ މަލާއިކަތުން ކަމުގަ. ތިޔަ ދެ ބޭކަލުން ބަދަލުވެގެން ދާނެ މަލާއިކަތް ބޭކަލުންގެ ހައިއަތަށް، މަލާއިކަތް ބޭކަލުންނަށް ތިޔަ ދެ ބޭކަލުން އެ ގަހުން ފަރިއްކުޅުއްވާފި ކަމުގަ ވަނީނަމަ ބަދަލުވެގެން ދާނެ. އަދި ނުވަތަ ސުވަރުގޭގަ ދާއިމީކޮށް ދިރިއުޅޭ ބައެއްކަމުގަ ތިޔަ ދެ ބޭކަލުން ވެގެން ދާނެ. މިގޮތަށް ޝައިޠާނާ ވަސްވާސް ދިނީ. ދެން އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ކުރެއްވެވި އަމުރުފުޅުގެ މަތިން ހަނދުމަފުޅު ނެތިގެން ދަނީ. فتكونا من الظالمين، އެ ގަހުން ފަރިއްކުޅުއްވާފި ކަމުގަ ނުވަތަ އެ ގަހުން ކައިރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އަނިޔާވެރިން ކަމުގަ ތިޔަ ދެބޭކަލުން ވެގެން ދާނޭ ކަމަށް ވިދާޅުވުން އެބޭކަލުން ހަނދުމަ ނެތިގެން ދިޔައީ. އެގޮތަށް ހަނދުމަ ނެތިގެން ދިޔުމުގެ ސަބަބުން އެބޭކަލުން އެއްކަލަ ގަހުން ފަރިއްކުޅުވަނީ. ޝައިޠާނާ މިތަނުގަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމަކީ، ނަސޭހަތް ދީފަ މިވަނީ އާދަޔާ ޚިލާފު ބާރެއް ލިބިގެން ދާނެ ކަމަށް. މިއަދުވެސް އަޅުގަނޑުމެން ބަލާލާފަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ޅަ ދަރިންނަށް ބައެއް ފަރާތްތަކުން އެބަދޭ މިކަހަލަ ފޮތްތައް ކިޔަން. މި ޝައިޠާނީ ވަސްވާސްގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ކިޔާ އުޅޭ ގޮތުން ކަމުގަ ވަނީނަމަ، ސުޕަ ޕަވަ ނުވަތަ އިންސާނާއަށް އާދަޔާ ޚިލާފު ބާރުތައް ވަކި ކަހަލަ އެއްޗެއް ކައިގެން، ނުވަތަ ވަކި ކަހަލަ އެއްޗެއް ދަތްއެޅީމަ، ނުވަތަ ވަކި ކަހަލަ ކަމެއް ކުރީމަ، އިންސާނާއަށް އާދަޔާ ޚިލާފު ބާރުތައް ލިބޭނެ ކަމުގެ ވަސްވާސް އަސްލަކީ އަސްލު ހަގީގަތުގަ ޝައިޠާނާ ދިން ވަސްވާސް. އެއީ އާދަމް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ވެސް. އެ ވަސްވާސް މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަފެނޭ. އަދި އެފަދަ ވަސްވާސްތަކުގެ މައްޗަށް އެކުލެވިގެންވާ ފޮތްތައް އަޅުގަނޑުމެން އެބަދޭ އަޅުގަނޑުމެންގެ ޅަ ދަރީންނަށް، ކުޑަކުދިންނަށް ކިޔުމަށްޓަކާ. އެކުދިން އެއްކަލަ މި ސުޕަ ހީރޯއިންގެ މި ހުންނަ ފޮތްތައް ކިޔާގެން މި އާދަޔާ ޚިލާފު ބާރުތަކަކީ އިންސާނާ ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރީމަ ލިބޭނެ އެއްޗެއް ކަމަށް ގަބޫލުކުރާ ހިސާބަށް އެބަދޭ. މިކަމުގެ ސަބަބުން އެކުދިންގެ ޢަޤީދާ އެބަ ފާސިދުވެގެންދޭ. ގަބޫލުކުރާ ގަބޫލުކުރުންތައް އެބަ ފާސިދުވެގެންދޭ. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މިފަދަ ފޮތްތައް ކިޔަން ދިޔުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ދޭންޖެހޭނީ ހަގީގީ ދުނިޔޭގެ ހަގީގަތަށް ކަން ހިނގާ ގޮތަށް ކަންކަން ބަޔާންކޮށްފަވާ ހަގީގީ ވާހަކަތައް އެކުލެވޭ ފޮތްތައް. ދުނިޔޭގަ ކަން ހިނގާ ގޮތުގެ ހަގީގަތް އެކުލެވިގެންވާ ފޮތްތައް އަޅުގަނޑުމެން އެކުދިންނަށް ކިޔަން ދޭންޖެހޭނެ. މިސާލަކަށް ބަލާކަމުގަ ވަނީނަމަ، މިފަދަ ވާހަކަތައް އާދަމް ޢަލައިހިއްސަލާމް އަދިވެސް މީގެ އިތުރުން ދުނިޔޭގަ ހިނގާފަވާ ހަގީގީ ކަންކަމާ ގުޅޭ ނުވަތަ ހަގީގީ ކަންކަމުގެ މައްޗަށް ބިނާކޮށް ލިޔެފަވާ ފޮތްތައް އަޅުގަނޑުމެން އެކުދިންނަށް ދީ، އެ ހަގީގަތުގެ މަތީގަ ދިރިއުޅޭ ބައެއްކަމުގަ އެކުދިން ހަދަންޖެހޭ. އެއްވެސް ކަހަލަ، އެއްވެސް ހާލެއްގަ ހިޔާލީ ދުނިޔެއެއްގަ ނުވަތަ ޝައިޠާނާ ދައްކާ ފަދަ ސުޕަ ޕަވާ ދުނިޔެއެއްގަ ދިރިއުޅޭ ކުދިން ކަމުގަ ނުވަތަ އެފަދަ ހިޔާލުތަކެއް ތެރޭގަ ދިރިއުޅޭ ކުދިން ކަމުގަ އަޅުގަނޑުމެން އެދަރިން ހަދާގެން ނުވާނެ. މީ އެ ފޮތްތަކުގަ ޝައިޠާނީ ވަސްވާސްގެ ތެރެއިން ހިމެނޭ ކަމެއް. މީ އެފަދަ ތަކެތިން އަޅުގަނޑުމެންގެ ދަރިން ދުރުކޮށްޖެހޭ. ކޮންމެއަކަސް އާދަޔާ ޚިލާފު ބާރެއް ލިބޭނެ ކަމަށް، އަދި ނުވަތަ އާދަޔާ ޚިލާފު ގޮތެއްވާނެ ކަމަށް، މަލާއިކަތް ބޭކަލުންނަށް ބަދަލުވެގެން ދާނެ ކަމަށް، އަދި ނުވަތަ މިތަނުގަ ދާއިމީކޮށް ދިރިއުޅެވޭ ބައެއްކަމުގަ އެބޭކަލުން ބަދަލުވެގެން ދާނެ މިފަދަ ވަސްވާސްތައް ދިނުމުން އެބޭކަލުން އެ ވަސްވާސްއަށް ހެއްލި އެއްކަލަ ގަހުން ފަރިއްކުޅުވި. ފަރިއްކުޅުވީމަ ސުވަރުގޭގެ ފޭރާން އެބޭކަލުންގެ ކިބައިން ބޭލިގެން ދިޔަ، އެބޭކަލުންގެ ހަށިކޮޅުން ބޭލިގެން ދިޔަ. ދެން އެއާ އެކީގަ އެބޭކަލުން ގަސްގަހުގެ ފަތުން އެބޭކަލުން ނިވާވި ކަމުގަ އައިސްވާނެ. ކޮންމެއަކަސް ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ، وَقُلْنَا اهْبِطُوا بَعْضُكُمْ لِبَعْضٍ عَدُوٌّ. ތިޔަބައިމީހުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާ ޢަދުއްވުންނޭ. وَلَكُمْ فِي الْأَرْضِ مُسْتَقَرٌّ وَمَتَاعٌ إِلَىٰ حِينٍ. ތިޔަބޭކަލުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ވަގުތެއް ވަންދެން ބިމުގަ ވަޒަންވެރިވެގެން އުޅޭށޭ. އަދި ތިޔަބޭކަލުން އިސްތިޤްރާރުވެ އުޅޭ ތަނެއްކަމުގަ ވާނީ ބިމެއް. އެތަނުގަ ތިޔަބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ މުއްދަތަކަށް އެތަނުގަ އިޤްރާރުވެ، އެތަނުގަ ޤަރާރުވެ ތިބޭ ހުށިކަމެއް. ދެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް ފޭބުމަށް އަމުރު ކުރެއްވެވި އެބޭކަލުންނަށް. فَتَلَقَّىٰ آدَمُ مِن رَّبِّهِ كَلِمَاتٍ فَتَابَ عَلَيْهِ. އާދަމް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުގަންނަވާ ދެއްވި ކަލިމަތަކެއްގެ އެހީގަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ فَتَابَ عَلَيْهِ، އެކަލޭގެފާނު ތައުބާވި. ފާފަ ފުއްސެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދެންނެވި. އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި ތިމަން ކަލޭގެފާނަށް ފާފައެއް ކުރެވިއްޖެކަން. إِنَّهُ هُوَ التَّوَّابُ الرَّحِيمُ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ޤަބޫލު ކުރައްވާ އިލާހެއް. މި އާޔަތުގަ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މި އާޔަތްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާނެ ކަމެއް އެބައޮތް. އިބިލީސް ކަންތައް ކުރި ގޮތާ އާދަމް ޢަލައިހިއްސަލާމް ކަންތައް ކުރި ގޮތް. އިބިލީސްއަށް ފާފައެއް ކުރެވުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަޖިދަ ކުރަން އަމުރު ކުރެއްވި ހިނދުގަ އެ ސަޖިދަ ކުރުމަށް ދެކޮޅު ހެދި. ދެކޮޅު ހަދާ އެ ސަޖިދަ ނުކުރި، ނުކުރުމަށްފަހުގަ އޭނަ އިސްކުރީ ބޮޑާކަން. އަޅުގަނޑު މިޒަމާނު ގޮތަކުން ބުނާކަމުގަ ވަނީ އޭނަ ފުއްޕި އިތުރަށް. ނުވަތަ އޭނަ ފޮނިވެ ނުވަތަ ބޮޑާކަން އޭނަ އިސްކުރީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް ނުކިޔަމަންތެރިވުމަށްފަހުގަވެސް. ނަމަވެސް، އާދަމް ޢަލައިހިއްސަލާމް އެޔާ އިދިކޮޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް ނުކިޔަމަންތެރިވުމަށްފަހުގަ އެކަލޭގެފާނު ބޮޑާކަން އިސް ނުކުރޭ، އެކަލޭގެފާނު ހިތްތިރިކަން އިސްކުރި، އެކަލޭގެފާނުގެ ނިކަމެތިކަން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ނިކަމެތި ބޭކަލެއްކަން އެކަލޭގެފާނު ހަނދުމަވެ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން މާފަށް އެދި، ފާފަ ފުއްސެވުމަށް އެކަލޭގެފާނު އެދި، އެކަލޭގެފާނު ތައުބާވެގެން ދިޔަ. މީ އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ ތަފާތަކީ. އަޅުގަނޑުމެންނަށް ފާފަ އެއްކޮށްފަ އަޅުގަނޑުމެން ނުވާނެ އެއްވެސް ހާލެއްގަ ޝައިޠާނާ އެ މީހަކު މިސާލަކަށް ތިބާއަށް ފާފައެކޭ ތި ކުރެވެނީ ނުވަތަ ގޯސް ކަމެކޭ ތި ކުރެވެނީ ބުނާ ހިނދުގަ އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ. އަޅުގަނޑުމެން ކިބުރުވެރިކަން ތިމަންނައަށް ކަލެއަށް ކޮން ކަމެއްހޭ ތިމަންނަ ކުރާ ކަމެއް އެނގެނީ ތިމަންނައަށޭ ނުވަތަ ކަލޭ ބުނާހާ ކަމެއް ހެއްޔޭ ތިމަންނަ ކުރަން ޖެހޭނެ ނުވަތަ ކުރަން ނުޖެހެނީ. އެގޮތަށް ބުނެ ބޮޑާވާތަން އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީސްމީހުން ފެނޭ. އެފަދަ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވެން އަޅުގަނޑުމެންނަށް ހަނދާން ކޮށްދެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ފާފައެއްގެ މަތިން ހަނދާން ކޮށްދެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ވަގުތުން އެކަމަކަށް ތައުބާވާން ޖެހޭނެ. ކޮންމެއަކަސް އާދަމް ޢަލައިހިއްސަލާމް މި ކަން ކުރެއްވި ފަދައިން ކަންތައް ކުރަން ޖެހޭނެ. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޙައްވާ ޢަލައިހިއްސަލާމް އެ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ބިމަށް އެ ބޭކަލުން ވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް އެ ބޭކަލުން ފޮނުއްވެވި. ދެން އެއަށްފަހުގަ އެތަނުގަ އެ ދެ ބޭކަލުންނަށް ދަރިން ލިބި، ޢާއިލާތައް ބޮޑުވެ، ޢާއިލާތައް އިތުރުވަމުން އިތުރުވަމުން އައިސް މިއަދު މިވަނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ޢާއިލާތައް އައިސް. ވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ވާހަކަތަކުން، މިފަދަ ހާދިސާތަކުން ޢިބްރަތް ޙާޞިލް ކުރާ ބައެއްކަމުގަ ވާ. އަދި މިކަންކަމުގެ ހަގީގަތް ދަސްކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެބަ ވާން ޖެހޭ. އަދި ތަނަކުން މީހަކު ނުވަތަ ފަލްސަފާވެރިންގެ މީހަކު ނުވަތަ މީހަކު ގެނެސް ވާހަކައެއް ބުންޏަސް އަދި އެ ވާހަކައެއް ގަބޫލު ކުރާކަށް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅަށް، ﷲ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަށް ޚިލާފުވާ ކަމުގަ ވަނީނަމަ، އެއީ ކިތަންމެ މޮޅު މީހަކު ދެއްކާފައިވާ ވާހަކައެއް ކަމުގަ ވީނަމަވެސް، ކިތަންމެ މޮޅު ގޮތަކަށް އަނބުރާ ބައްޓަންކޮށްފަ ދައްކާފައިވާ ވާހަކައެއް ކަމުގަ ވީނަސް އަޅުގަނޑުމެން އެކަންކަން ގަބޫލުކޮށްގެން ނުވާނެ. މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލްކޮށް އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެވުނު ގޮތާ، އަދި އެއަށްފަހު ކަންވެގެން ދިޔަ ގޮތް ވަރަށް ތަފްޞީލްކޮށް، ވަރަށް ރީތިކޮށް ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ގޮތާ ކީރިތި ޤުރުއާނުގައި ބަޔާން ކުރައްވާފަ ގޮތާ ޚިލާފުވާ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުގަ ބަޔާން ކުރައްވާފަ ގޮތާ ޚިލާފުވާ ވާހަކައެއް ކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭނެ. އޭގަ އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއިން އެ ވާހަކައެއް ދެއްކި މީހަކަށް އެ ވާހަކަ ރަނގަޅަށް ފަހުމް ނުވެ އެކަން ނޭނގި އޮތީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ ކަން ހިނގާދިޔަ ގޮތް ހަގީގަތަށް. އެހެންވީމަ، އެގޮތް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެން މިކަންކަން ރަނގަޅަށް ދަސްކޮށް އަޅުގަނޑުމެން ޖެހޭ މިކަންކަމުން ޢިބްރަތް ޙާޞިލް ކުރަން. އަދި އަޅުގަނޑުމެންގެ ޅަ ދަރީންނަށް މިއަދުގެ މި ބޮޑުވަމުން އަންނަ ޒުވާން ޖީލްތަކަށް އަޅުގަނޑުމެން އިންސާނިއްޔަތު ފެށިގެން އައީ ކޮން ގޮތަކަށްކަން އަޅުގަނޑުމެން ބަޔާން ކުރަން ޖެހޭ. އެކުދިންނަށް ބަޔާން ކޮށްދޭން ޖެހޭ. އެހެން ދުނިޔަވީ އެހެން ފަލްސަފާތަކުގެ އަހުލުވެރިން ނުވަތަ ފަލްސަފާވެރިންގެ ބުނުންތައް ނުވަތަ ފާޑުފާޑުގެ ނަޒަރިއްޔާތައް ތިއަރީތައް ގެނެސް އެކުދިންގެ ސިކުނޑި ތެރެއަށް ވެއްދުމުގެ ކުރިން އަޅުގަނޑުމެން ޖެހޭ ހައްގު ރަނގަޅު ގޮތް ބަޔާންކޮށްދީ، ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އިންސާނު ޚަލްޤު ކުރެވިގެން އާ ގޮތާ، އަދި އެންމެ ފުރަތަމަ ޚަލްޤު ކުރެވުނު އިންސާނާ ޚަލްޤު ކުރެވުނު ގޮތާ މި ހުރިހާ އެއްޗިއްސެއް އެ ކުދިންނަށް ކިޔާދީ އުގަންނާދޭން ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގަ މި ބަޔާންކޮށްފަވާ ގޮތަށް އަޅުގަނޑުމެން ކިޔާދޭން ޖެހޭ، އެކުދިންނަށް އުގަންނާދޭން ޖެހޭ. މިބުނާ ފާޑު ފާޑުގެ ތިއަރީތަކާ ނަޒަރިއްޔާތައް އައިސް އެކުދިންގެ ސިކުނޑިތައް ފަސާދަ ކުރުމުގެ ކުރިން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ ވެސް އަދި ތިޔަ އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަކީ ވެސް ކީރިތި ޤުރުއާނުގަވާ ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލް ކުރާ، އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަވާ ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލް ކުރާ، އަދި އެ ކަންކަމުގެ މަތިން އަޅުގަނޑުމެން ޙާޞިލް ކުރާ ޢިބްރަތާ އެކީގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތަށް ހެޔޮ ބަދަލުތަކެއް ގެންނަ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.